ด่วน มื้อนี้ทีมงานบ้านศรีวิไลต้องแตกเป็นสองกลุ่ม กลุ่มหนึ่งกลับไทยด่วนมื้อนี้ อีกกลุ่มหนึ่งอยู่ยาวจนฮอดวันที่ 11 จบคอนเสิร์ตธิดาลาว จึงกลับไปต่อที่ประเทศไทย สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันท่านผู้ชม เป็นเรื่องที่ฟังแล้วก็รู้สึกเห็นอกเห็นใจ และก็หดหู่ใจ อยากให้ทีมงานบ้านศรีวิไลอยู่นำกันจนฮอดวันที่ 11 แต่มันก็เป็นไปบ่ได้ หลายคนมีภาระหน้าที่ หลายคนต้องได้กลับไปเบิ่งเฮือนเบิ่งซาน เบิ่งครอบเบิ่งครัวเนาะ ก่อนจะไปลงลึกเรื่องราวเหล่านี้ ขอทักทายสบายดี FC น้องธิดาลาว ทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทางฝั่งนั่นแล้วก็ฝั่งนี้ โดยเฉพาะคือ FC ทางไกล แคนาดา สหรัฐอเมริกา ฝรั่งเศส ต่างก็พากันเข้ามาคอมเมนต์ ให้กำลังอกกำลังใจเจบ่าวลาว และก็ให้กำลังอกกำลังใจทีมงานศรีวิไล เพราะว่าเจบ่าวลาวขอร้องว่าทุกคนที่เข้ามาคอมเมนต์แด่จักเล็กจักน้อยก็ยังไคแน่ เขียนบ่เป็นคำศัพท์ก็ยังดี เพื่อให้ AI มันดัน FC แฟนคลับธิดาลาวเห็นแล้วก็พากันเบิ่งแล้วก็พากันคอมเมนต์ ท่านผู้ชม เจบ่าวลาวเห็นแล้วก็รู้สึกดีอกดีใจ เข้าไปอ่านทุกคอมเมนต์ เข้าไปกดไลค์คืนทุกคอมเมนต์ เข้าไปตอบทุกคอมเมนต์ บางคอมเมนต์บ่เห็นก็บ่ได้ตอบ คันส่วนใหญ่คันเห็นแล้วก็สิได้ตอบหมดทุกคนแหละท่านผู้ชม ดีอกดีใจแฮง แต่ว่ามื้อนี้เป็นเรื่องที่บ่คาดคิดบ่คาดฝัน ท่านผู้ชม บ่คาดคิดบ่คาดฝันเลย ทีแรกก็คิดว่าทีมงานศรีวิไลจะอยู่นำกันจนฮอดวันที่ 11 แต่เห็นบ่าวเคออกมาเคลื่อนไหวแล้ว บ่าวเคก็ติดภารกิจ ทั้งแม่เจี๊ยบก็วันที่ 11 นี่ก็ติดภารกิจ ตาวัง ยายรุ่น ตาสมัย ยายอุบล เหล่านี้ก็สิได้พากันเดินทางกลับก่อน เพราะว่าหยัง ถิ่มเฮือนถิ่มซานเป็นอาทิตย์สองอาทิตย์ มันอาจจะบ่ดี มันอาจจะบ่ปลอดภัยเด้ท่านผู้ชม ก็เลยตกลงตัดสินใจแบ่งกันเป็นสองกลุ่ม แม่เจี๊ยบ อ้ายเค ตาวัง ยายรุ่น ตาสมัย ยายอุบล หกคน หกคนหกท่าน จะได้เดินทางกลับประเทศไทยในมื้อนี้เนาะ ในมื้อนี้ แล้วก็สิยังเหลือไผ พี่มังกร ธิดาลาว ปาด ไอ้แม่นบ่ พ่อภู แม่เพิ่ง ปาโท เขาเจ้ามากันชุดนี้นี่ 13 คนได๋ พ่อภู แม่เพิ่ง แล้วก็ยังมีไผ พี่ฝ้ายบ่ น่าจะอยู่หรือว่าจะไป อันนี้ก็ยังบ่แน่ใจเนาะ 13 คนพุ้นน่ะ มานำกันน่ะ แล้วก็แม่นสิอยู่นี่คือเก่า มื้อนี้แล้วก็แม่นพาน้องธิดาลาวไปเฮ็ดพาสปอร์ตให้มันแล้วเนาะ ไปถ่ายฮอกถ่ายรูปถ่ายฮอยหยังจักอย่าง ไปจ้ำปกจ้ำโป้หยังจักอย่างแหละเนาะ ไปเฮ็ดเรียบร้อยแล้ว ไปสัมพงสัมภาษณ์แล้ว แล้วก็สิได้ไปส่งปรารถนาอยู่ที่คำม่วน ส่งปรารถนาอยู่ที่คำม่วน หลังจากนั้นเนาะ ก็สิตีรถกลับมาที่สะหวันนะเขต แล้วก็สิพากันขึ้นคอนเสิร์ตวันที่ 11 แต่ว่ามื้อนี้วันที่ 6 7 8 9 10 11 ยังอีก 5-6 มื้อ คันกรณีว่าทีมงานศรีวิไลอยู่ทางฝั่งลาวนี่ ก็จะได้เห็นการไลฟ์สดเขาเจ้าทุกๆค่ำคืน แล้วก็บ่แน่ในช่วง 5 มื้อที่บ่มีงานนี่นะ อาจจะมีเจ้าภาพเจ้าการเจ้างาน เพิ่นโทรมาจ้างตื่มก็เป็นได้ท่านผู้ชม มันบ่แน่นอนได๋ รายละเอียดให้ทุกคนไปฟังคลิปนี้จากปากบ่าวเคละเอียดยิบว่าเรื่องราวมันเป็นไปเป็นมาคือแนวใด จึงได้แยกทางกัน ไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป ตอนประมาณจักเที่ยงๆ บ่ายๆ ทางครูบาเคแล้วก็พวกคุณตาคุณยายจะได้เดินทางกลับข้าม สปป ลาวไปฝั่งไทยนะครับ ก็คือครูบาเคต้องเดินทางกลับชลบุรี ในช่วงเทศกาลสงกรานต์ ส่วนทีมงานบ้านศรีวิไลกะสิอยู่นี่ เพราะว่ายังมีงานวันที่ 11 อยู่นะครับ แต่ว่าครูบาเคเนี่ยต้องเดินทางกลับ งานวันที่ 17 นี่จะเป็นธิดาลาว แล้วก็ปรารถนา แล้วก็น้องไอซ์ สามสาวเพิ่น ส่วนหมอลำเจี๊ยบก็สิกลับ เพราะว่าหมอลำเจี๊ยบมีงานวันที่ 11 คือกัน หมอลำเจี๊ยบมีงานวันที่ 11 อยู่บ้าน ก็ต้องไปขึ้นงาน ส่วนครูบาเคนี่ต้องไปทำหน้าที่ ไปรับ ผู้จัดการกลับบ้านช่วงเทศกาลสงกรานต์นะครับ กะพุ้นละ หลังสงกรานต์หลังหยังพุ้นละ โอเค จั่งสิได้เดินทางกลับมาอยู่ที่ค่ายอีก หรือว่าในช่วงสงกรานต์ก็บ่แน่ ถ้าแบบว่าถ้าเพิ่นมีงาน ถ้ามีงานแบบฉุกเฉินแบบเร่งด่วน ก็อาจสิได้มาขึ้นงานนะครับ หรือจั่งใดก็จั่งค่อยรอติดตามครับ เพราะว่าลางเทื่อทีมงานทางน้องธิดาลาวนี่สิอยู่ทางฝั่งนี้ซะก่อน เพราะว่าเอกสารเรื่องพาสปอร์ตเรื่องอิหยังมันบ่ทันได้แล้วนะครับ มื้อนี้ก็คืออย่างพี่น้องเห็นนั่นล่ะ ตอนเช้าๆ พ่อเฒ่าเพิ่นก็มารับเอามื้อเช้านี่นะ รับไปหยังวะติ รับไปเฮ็ดเอกสาร เฮ็ดอันนี้ล่ะครับ เฮ็ดพาสปอร์ต พาสปอร์ตตัวเก่าของน้องน่ะ ยังไม่มีนามสกุล ก็เลยต้องไปเฮ็ดใหม่ ไปเฮ็ดใหม่ ให้มันมีนามสกุล ให้ว่าต่อไป เฮ็ดให้มันมีนามสกุล แล้วก็เพื่อที่จะไปขอวีซ่าเนาะ ขอวีซ่าที่จะเดินทางไปญี่ปุ่น ตอนแรกเพิ่นก็ว่าสิไปญี่ปุ่นในช่วงสงกรานต์นี่ แต่ก็เอกสารบ่แล้ว เฮ็ดบ่ทัน ก็เอกสารน้องธิดาลาว เนี่ย เห็นบ่ FC แฟนคลับ เห็นนำกันทุกคนแล้วหรือยัง ว่ามันเป็นแบบนี้แท้ ได้แยกจากกันแท้ เบิ่งสีหน้าค่าตาบ่าวเคก็คือสิบ่อยากกลับเทื่อ เพราะกำลังม่วน กำลังสนุกสนาน ที่มาเที่ยว ถึงแม่นว่ามาทางฝั่งลาวอาจจะบ่เลิศ บ่หรู บ่ร่ำ บ่รวย บ่พัฒนาส่ำฝั่งไทย แต่ทุกครั้งนะที่คนเฮาก้าวขาออกจากบ้าน ไปต่างถิ่นต่างแดน ถึงแม่นว่ามันจะทุกข์จะยาก บ่พัฒนาส่ำบ้านเมืองเฮาอยู่ แต่มันมีความรู้สึก มีความสุขที่แตกต่างกันเนาะ การที่คนเฮาจะมีความสุข มันบ่จำเป็นจะต้องไปอยู่หม่องที่เจริญ มันบ่จำเป็นจะต้องที่ไปอยู่เฮือนตึกสูงๆ ตึกใหญ่ๆ สูงๆ เพียงฟ้า หันหน้าเข้าไปหาทุ่งนา หันหน้าเข้าไปหาป่า อันนั้นมันอาจจะเฮ็ดให้เฮามีความสุขที่แท้จริงก็เป็นไปได้ คนอยู่ในเมืองใหญ่กลับคืนมาอยู่บ้านนอก ได้รับความสุขไปเต็มร้อย บาดคนบ้านนอกแสวงหาแต่ในเมือง และจึงมีความสุขว่าตนเองได้ไปเที่ยวเมืองเจริญ มันก็กงกันข้ามกันนะท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวข้อมูลข่าวสารล่าสุดของกลุ่มหมู่บ้านศรีวิไล แตกกันออกเป็นสองกลุ่ม ต้องได้กลับบ้านกลับซองกลุ่มหนึ่ง กลุ่มหนึ่งก็เฝ้าธิดาลาว ทำเอกสารจนสำเร็จเสร็จสิ้นคอนเสิร์ตวันที่ 11 แล้วก็จะเดินทางไปรอคอนเสิร์ตวันที่ 13 อยู่ที่ประเทศไทย ท่านผู้ชม FC แฟนคลับ อันนี้เจบ่าวลาวก็นำมาเสนอเพื่อป่าวประกาศให้ FC น้องธิดาลาวทั่วโลก บ่แม่นแต่เฉพาะอยู่ไทยอยู่ลาว ทั่วโลก ให้ได้รับได้รู้ถึงการเปลี่ยนแปลงเนาะ ให้ทุกคนเข้ามาคอมเมนต์ให้กำลังอกกำลังใจทีมงานศรีวิไลกันใต้คอมเมนต์ได้ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี